मरी कोई लक्षल एंप्लायमेंट कहते इन लेअटी इन रेसीडेल लेअट वस्ते मरी आ एरिया को उठे फुलफिल अवता इधंतर इक आलोचन चाहिए विषय मरीज मन इकड़े विल अन्नी अभिवृद्धि चुस्कू मैं आ स्क्रीन चूस विधा राबो रोज लेअट इक अभिवृद्धि चंदबो मरी आ विधा अभिवृद्धि चंदन तरह और रूम मूड संवर तरह इकड़े रकम पैस्थिटोस आलोचन चुस्क आना मादापूर एटेक् निर्माण वर्वात एंत शरवेग अभिवृद्धि चंदोसार आलोचते आरिया मेम गजम रूल इरव रूपये नीचे अम्म जी दाला ढी पब्ली स्कूल नानक्रम काजागोड़ एरिया मे आ रोज जनचैतन्य आर्गनजेशन वर्कू गजम एडल रूपये अम्म जरिए मैं अदे विधि ओपरिज स्कूल पकना साई लक्ष्मी अने वर् रूल रूपये अम्म जो लक्षा एन भाई वेल अटे एना कंपारीजन चाल मंदिर मैं इकड़क मैं सिटी और अरवे किलोमीटर डिस्टेंस अरवे किलोमीटर डिस्टेंस उ मैं इंत अवस्कर्स मन कोई रेप राबो भावी तरह यह विधा उला उ ग्रोथ अने प्रति आलोचि काबटे इक मनमानी ओपन सैट का ओपन सैट तो निर्माणात्मक मरी ब्रह्मांड कंस्ट्रक्षन वित् वर्ल्ड क्लास एमिनिटीज एक्कड़ा हैदराबाद सिटी में लेने विधा स्क्रीन चूच्चन विधा अभिवृद्धि से जो आलरे दीं निर्माण पनल मैं मोदी लेअट कार्यक्रम डेवलपमेंट तो सैमलटेन कस्टमर एवरते दींटो कुो वाली पक्ने विलास स्टार्ट जी मंत की सुमार पदहे इरव दाका बेस लैवल नीचे रूफ लैवल को पैस्थित स्टार्ट जरिए काबटे मन इनवेट इनवेट फ्यूचर ने दृष्टि पेकोनी मैं इकड़ इनवेट अलागे ओपन सैट का निर्माणात्मक उठी लेअट लेते कंस्ट्रक्षन वर्स एवते उवनी की पद ना इरव रेट मुफ रेट त्वरतगत अटे एग्जापल बैंक मन इनवेटते सुमार संवर कन के डबल पैस्थित अदे इनवेट कम रियल एस्टेट कटते पद ना इरव रेट इंदाके विधा मैं आ रोज रेल आर रेल एडमी लैंड अभी ट्वेंटी टाइम्स अटू मानसापल महेश्वर एरिया कावचु शामीरपेट कावचु मेडल कावचु बॉम्बे हाईवे ये रूट बस अभी त्वरतगत पेरगटा की कारणमेंटे आबोतना अभिवृद्धि कार्यक्रम मरी वस्तु समस्थल ये दिग्गर दीकते मरी माइक्रोसॉफ्ट संस्थले नाटको फार्मास्यूटिकल कंपनील पकना इट दीवटपल्ली पकना कोई कंपनील इला रेप राबो रेजनल रिंग रोड दृष्टि पेटे अति समीप मन की दर रेजनल रिंग रोड राबोदी रेजनल रिंग रोड इनर रिंग रोड मरी सिटी नीचे रेप राबो अप्रोच रेजनल रिंग रोड नीचे काबटे मरी दाखिल अनगुण इकड़ वीकेंड होम्स अने निर्माण से प्रधान कारण एनकंना प्रधानमंत्री वीकेंड होम्स की एक् लेने विधा डिमेंड उठाने कारण मन करोना वचन तरह इबंधन दृष्टि पेको प्रति सिटीर की औस्कर्स प्रशात वातावरण में मरी उदा कोसम इलांट लेअट सैलक्ट डैरक्ट बुक्स प्रईस चला वेरिएशन कंफर्टबल प्रईस इवटा जो विथ बैंक लोन फेसिलिटी तो विलास फ्लाटी अंदजे जरूरत काबटे इक मार्केंग मित्र की मैंने एक् कंपनी लेने विधा मन श्रीमा इंफ्रा अन्नी रकल हेल्पफुल उसम सहाय सहकार अंदर सैमलटेन मन कंपनी ने नमक इनवेट कस्टमर एवरते उ वारी मंच फ्यूचर ने कल विधा चेदम से पड़ने प्रतिष्ठात्मक वर्स मन अभी काबटेब आलोची तरह अन तरह भोजन अन तरह टीम लीडर्स एवर मिम्मेल्लो वार द्वारा मेनेजेंट कल मरी मन अंदर दाने मेद डिस्कस ये विधा मुझे एटने मन प्लाद अलागे राबो रोज गोल्ड मैन एंकं इंदा चुप स्टेडियम का
ఇన్ఫ్రాస్ట్రక్చర్స్ చాలా సుదీర్ఘంగా 20 లక్షల ఎంప్లాయ్మెంట్ ఈ ఏరియాలో రాబోతుంది అంటే ఎన్ని లేబర్స్ ఎలాంటి రెసిడెన్షియల్ లేబర్స్ కొన్ని లక్షల లేబర్స్ వస్తే గనక రాబోయే తరానికి మనం అందించలేం ఆ రోజు మీరు ఒకసారి ఆలోచించండి ఈ రోజు మీరు ఇన్వెస్ట్ చేసే రూపాయి ప్రతి ఒక్క రూపాయికి మీకు మంచి బెనిఫిట్ ఉంటుంది ఎక్కడైనా సరే ఏ లేవటైనా సరే మేము పూర్తిగా దాని యొక్క అనుమతులను పొంది అది డిటిసిపి అయితే డిటిసిపి హెచ్ఎండిఏ లేవటైతే హెచ్ఎండిఏ రెరా అనుమతులతో రిలీజ్ చేస్తాం ఇవాళ మార్కెట్ లో రకరకాలైనటువంటి లేవట్లు మనం చూస్తున్నాం చాలా కంపెనీలు చీట్ చేయటమే కాకుండా అనుమతులు లేకుండా ప్లాట్లు అమ్మటం రెరా అప్రూవల్ లేకుండా ప్లాట్లు అమ్మటం ఇవన్నీ కూడా జరుగుతున్నాయి కానీ మనం ఎప్పుడు కూడా అలాంటి పరిస్థితి మన కంపెనీలో ఉండదు పూర్తి అనుమతులు వచ్చిన తర్వాత మాత్రమే మనం అన్ని అనుమతులతో వెంచర్ ని లాంచింగ్ చేయడం జరుగుతుంది ఈ రోజుకి ఈ రోజు మీరు రిజిస్ట్రేషన్ చేసుకోవచ్చు ఈ రోజుకి ఈ రోజు మీరు బ్యాంకు లోన్ అప్రూవ్ చేయి ఒక సొంత ఇంటి కలనని నిజం చేసుకునే దానికోసం సరైన ప్లాట్ఫామ్ అని చెప్పేసని ప్రతి ఒక్కరిని కూడా విన్నవించుకోవడం జరుగుతుంది ఎందుకంటే ఇవాళ మనం చేసే ఇందాక మనం పదే పదే ఇన్వెస్ట్మెంట్ గురించి ఎందుకు చెప్తున్నానంటే మనం ఇన్వెస్ట్మెంట్ రకరకాల రూపంలో చూసుకుంటాం కొంతమంది షేర్లో చూసుకుంటారు కొంతమంది బ్యాంకుల్లో చూసుకుంటారు కొంతమంది రకరకాల పద్ధతుల్లో ఫైనాన్స్ చేసుకోవటం అక్కడ ఎన్ని రకాల ఇబ్బందులు ఉన్నాయో మీరు ఒకసారి ఆలోచించండి మనం చెప్పుకోవడానికైతే ఇక్కడ ఉన్నటువంటి సభ్యులు మరి ఒక్కసారి మీరు షేర్లు చేసి లాభ పొందాలి ఎవరైనా ఉన్నట్లయితే ఒకసారి చేయి పైకెత్తండి మరి ఎందుకంటే షేర్లో ఉన్నటువంటి పరిస్థితి 1% మాత్రమే సక్సెస్ పర్సంటేజ్ ఉంటుంది రిమైనింగ్ అందరూ కూడా చాలా మంది షేర్లో పెట్టి నష్టపోయామనే వాళ్ళు తప్పితే లాభం పొందామని చెప్పేసి చెప్పే పరిస్థితులు ఎక్కడా లేవు మరి అదేవిధంగా మన ఫైనాన్స్ పరిస్థితులు చూస్తున్నాం ఇచ్చిన రూపాయి తిరిగి మళ్ళా సకాలంలో రిటర్న్ ఇచ్చే పరిస్థితి లేక కోర్టు చిట్టుతో తిరుగుతూ అనేక ఇబ్బందులు పడుతున్నటువంటి పరిస్థితి సో ది బెస్ట్ ఇన్వెస్ట్మెంట్ రియల్ ఎస్టేట్ ఇన్వెస్ట్మెంట్ కాబట్టి మీరు దీన్ని దృష్టిలో పెట్టుకుని మనం ఇన్వెస్ట్ చేయడంతో పాటు పక్కన ఉన్నటువంటి మన సభ్యుల్ని ఇన్వెస్ట్ చేయించుకున్నట్లయితే బ్రహ్మాండమైనటువంటి పరిస్థితి కలుగుతుంది మరి ఇక్కడ కస్టమర్స్ ఉన్నప్పటికీ కూడా అందరికీ తెలిసినటువంటి విషయం రియల్ ఎస్టేట్ అనేది ఇవాళ ప్రధానమైనటువంటి ఎంప్లాయ్మెంట్ అయిపోయిన సొసైటీలో ఇవాళ జాబులు లేక ఎంతో మంది ఎన్నో రకాల ఇబ్బందులు పడుతున్నటువంటి పరిస్థితుల్లో రియల్ ఎస్టేట్ ఒక లాభదాయకమైనటువంటి వ్యాపారంగా మరి మీరు ఎవరు కూడా దీంట్లో ఒక్క రూపాయి పెట్టుబడి పెట్టాల్సిన పని లేదు మరి మీరు పెట్టేటువంటి ఇన్వెస్ట్ చేస్తున్నటువంటి ఇన్వెస్ట్మెంట్ కి పూర్తి భద్రత కస్టమర్ కి న్యాయం చేయడంతో పాటు మనం కూడా ఎంతో కొంత లబ్ధి చేకూర్చుకోవటం అనేది మనందరికీ తెలిసినటువంటి విషయం కాబట్టి మనం మార్కెటింగ్ పర్సన్ గానే కాకుండా కస్టమర్ గా ప్లాట్ తీసుకుని మీరు కూడా మా కంపెనీలో భాగస్వాములు అయితే బ్రహ్మాండంగా మీరు మనం అందరం కూడా ఒక కుటుంబ సభ్యులుగా ముందుకు వెళ్లేదాని కోసం ఈ ప్లాట్ఫామ్ ఉపయోగపడుతుంది కాబట్టి రాబోయే రోజుల్లో మా యొక్క వెంచర్ లో మా ప్రొడక్ట్స్ అన్ని కూడా ఎప్పటికప్పుడు మీకు గ్రూప్స్ ద్వారా వీటి ద్వారా తెలియపరుస్తాం ఇలాంటి సమావేశాలను ఎప్పటికప్పుడు పెట్టుకుని మనం ఏ విధంగా ముందుకెళ్ళాలి మనకు ఉన్నటువంటి టార్గెట్స్ ని ఎలా ఇచ్చుకోవాలి మన కంపెనీ గ్రోత్ ని ఏ విధంగా డెవలప్ చేసుకోవాలని దాని మీద నిర్మాణాత్మకమైనటువంటి పద్ధతిలో మేమంతా కూడా పూర్తి దీని మీద వర్కౌట్ చేయడం జరుగుతుంది కాబట్టి మీరు కూడా మాతో భాగస్వాములు అవ్వండి